맛있겠는데요? 토요일인데요. 어제 저 마라톤 클럽에 형님께서 나오셔가지고 픽업해 주셔가지고 잘 먹고 잘 자고 오늘 아침에 마라톤 팀에 인사도 잘 드리고 아침까지 잘 먹고 다시 트레일로 돌아왔습니다. 트레일 여기 403마일 지점부터 다시 시작을 하는 건데요. 이쪽이 마라톤 클럽 우리 저희 모이는 그 라케냐다라는 파사데랑 인근의 도시인데 그쪽하고 2번 하이웨이 만나는 쪽 가까워가지고 한 1시간 정도 산길로 이렇게 올라오면 이 피세트를 만나는 곳이 있어요. 그래서 거기까지 또 다시 저를 데려다 주셔가지고 하루 반나절 잘 쉬고서는 다시 트레일로 돌아왔네요. 나와주시는 분들도 있고 해서 너무 감사하고요. 힘을 내서 또 가보도록 하겠습니다. 드디어 왔네요. 여기 전에 PCT 체험기 2차 PCT 체험기로 올렸을 때 바로 이 자리 와가지고 제가 밥 해먹고 내려간 적이 있었죠. 감회가 새롭네요. 이게 3월달인가 아마 4월달쯤이었을 거예요. 쓰레기는 이렇게 버리고 가셨나? 집어줘야지 이런 거는. 여기부터 밀크레이크 파이어 스테이션까지는 한 3마일 정도? 밀크레이크 파이어 스테이션 이쪽에 보이죠? 구름이 좀 긴 날씨라 아주 덥지도 않아서 빠른 시간 내에 여기까지 오게 됐네요. 트러블이 있거나 이러면은 연락을 하라고 KOA로 데려다줄 수 있다는 9번화 리프트 부를 수 있다 이런 인포메이션도 있고 좋군요. 님을 받아서 다시 하겠습니다. 여기가 밀크레이크 파이어 스테이션입니다. 오늘 구하는 지금 시간이 한 3시 한 2시간 정도 더 하이킹해서 그런 미세먼지나 이런 게 없었으면 멋진 뷰였을 것 같아요. 여기가 지금도 멋집니다. 멋져. 잘 나왔죠? 해가 내리면 지고 있는데 마지막 계곡에서 물 좀 받고 캠프사이트를 찾아 가고 있습니다. 이 마라톤 뛸 때도 그렇지만 막판에 어필 진짜 너무 싫네요. 빨리 나와라. 또 언덕이네요. 오늘 저녁은요 라면에 스낵면 빨리 익네요. 라면을 새로 보급받아 왔고요. 물을 이렇게 끓여가지고 팩은 다른 음식 먹은 팩인데 여기다가 라면하고 누룽지를 넣고 뜨거운 물을 끓여갖고 그 안에 넣고 그냥 불리는 거죠. 왜냐고요? 가스를 끓이면 되는데 가스를 끓이게 되면 가스가 많이 닳죠. 가스를 아끼느라고 이렇게 끓여 먹고요. 이거는 보온통을 만든 거예요. 이거는 이런 팩 같은 거 들어갈 수 있게 보온통을 만든 거고. 아무튼 오늘은 보람찬 24마일 정도를 마치고 해가 지금 거의 다 졌죠? 뷰도 괜찮은데 자리를 잡고 텐트 치고 이제 먹어요. 날이 따뜻해지니까 좋은 점은 이렇게 저녁 때 운치 있게 밖에서 이렇게 먹을 수 있다라는 거. 바람도 안 불고 물도 잘 끓고요.
오늘 김밥이랑 뭐 계란이랑 많이 먹고 왔어요. 그래서 24마일 오는 동안 중간에 물 보급하는 거 외에는 따로 밥을 안 먹고 바로 그냥 스트레이트로. 굿모닝, 굿모닝. 안녕하세요. 구름이 산 아래로 깔려있는 게 아주 멋지네요. 밤새 기침을 하면서 저 아주 목소리가 완전히 깔려버렸네요. 오늘도 힘차게 출발합니다. 이런. 큰일 날 뻔했네요. 이건 뭐 눈길만 미끄러운 게 아니라 흙길도 이게 내리막엔 엄청 미끄럽네요. 넘어졌어요. 아파라. 등을 찍었는데 등에 백팩이 막아줘서 살았네요. 손이야. 정말 위험한 게 많군요. 이 돌 위에 모래 때문에 쫙 미끄러졌네요. 조심해야 될 것 같습니다. 436마일 지점. 얘는 물도 있고 도 있고 집도 있고 일부 시간인데요. 세개 가니까 핫도그도 주고 좋네요. 쉬어가기 딱 좋습니다. 날씨도 좋고. 아까 미끄러져 넘어질 때 다리가 좀 근육이 뭉쳤나봐요. 상당히 이게 지금 아파가지고 굉장히 느린 스피드로 최대한 안 아프게 KOA까지 가보도록 할게요. 아직 8마일 넘게 남았는데 시간이 꽤 오래 걸릴 것 같네요. 이게 천천히 가야 되다 보니까. 살살 미끄러지지 마라. 이제 내려가는 길만 남았겠죠? 이런 개똥도 약에 쓰려면 없다더니 근육 뭉친데 풀어주는 약을 분명 챙긴 걸로 아는데 먹어보려고 찾아 보니까 없네요. 중간에 어디다 빼놨던 거 봐요. 근육 뭉친 게 점점 심해지네요. 이거 내리막 1000피트 정도를 더 내려가야 되는데 이 상태로 굉장히 힘드네요. 한 치 앞을 모르는 게 인생이라더니 PCT 하루하루를 정말 모르겠네요. 컨디션이 어떻게 바뀔지. So cute. Cute. Interesting. Kawaii. Kawaii, yes. I never wanna hold you back. I wanna give you every chance to make it. I'm afraid if our love collides, you'll leave me alone tonight. 'Cause I'm changing and I'm breaking. My name is Hey, I'm sorry. Neil. Neil? Meeting you guys. What was it? Look inside my door. Oh, yeah. I have some cold beer and some chili dogs. Oh, yes. Come by. 샌드위치하고 맥주하고. Look at this. How nice. Oh, is that a camera? Yeah, it is. Little. It's a little but powerful. Are you guys doing the whole thing from start to finish? Yeah, I am. Mexico to Canada? Yes. Yeah, same thing. I got it right on the door too, actually.
It looks like a hippopotamus. Oh, really? Yeah. Coming up out. 저쪽에 있는 바위는 하마처럼 생겼다고 하고요. 저쪽에 저 바위 있는 데가 영화를 많이 찍은 스타워즈의 그 옛날 스타워즈죠. 오비원 케노비하고 스카이워커 만나는. I never wanna hold you back. I wanna give you every chance, and I'll stand against